హలో హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ బిఎల్ రియల్ ఎస్టేట్ ప్రాపర్టీస్ యూట్యూబ్ ఛానల్. అందరికీ హాయ్ ఫ్రెండ్స్. అందరు ఎలా ఉన్నారు ఫ్రెండ్స్? చాలా రోజుల తర్వాత ఒక మంచి అపార్ట్మెంట్లోని ప్లాట్ తీసుకురావడం జరిగింది ఫ్రెండ్స్. ఇది వచ్చేసి మనకి 1200 ఎస్ఎఫ్టీ ఉంటుంది. అండ్ అదేవిధంగా నార్త్ ఈస్ట్ ఫేసింగ్ ఉంది. నార్త్ ఫేసింగ్ అండ్ ఈస్ట్ ఫేసింగ్ కూడా ఉంది. అండ్ 12 ఇయర్స్ ఓల్డ్ అపార్ట్మెంట్లో ఉంది ఈ ప్లాట్ ఇది. కానీ వెల్ మెయింటెనెన్స్ అండ్ నీట్గా మెయింటైన్ చేసి కూడా ఎలాంటి ప్రాబ్లం లేకుండా వాల్ పెయింటింగ్స్ కూడా అన్నీ చాలా బాగున్నాయి. అండ్ అదేవిధంగా లిఫ్ట్ అండ్ కార్ పార్కింగ్ కూడా మనకు అవైలబుల్లో ఉంది ఫ్రెండ్స్. ఇది వచ్చే లొకేషన్ మనకు మల్కాజ్గిరి లొకేషన్లోని ఆనంద్ బాగ్ ఏరియాలో మనకి రావడం జరిగింది. అండ్ ఈ అపార్ట్మెంట్ ముంగల మనకు 25th రోడ్ రావడం జరిగింది ఫ్రెండ్. అండ్ 25th ఫీట్ రోడ్ అనేది మనకి రావడం జరిగింది. అండ్ ప్రైస్ వచ్చేసి చాలా తక్కువనే చెప్తున్నారు. ప్రజెంట్ అయితే ప్రైజు 52 lakhs చెప్తున్నారు. నెగోషియబుల్ చేస్తా అని చెప్పారు. అండ్ ఇది వచ్చేసి చాలా అర్జెంట్ సేల్ ఉంది ఫ్రెండ్స్. ఎవరికైనా ఇంట్రెస్ట్ ఉంటే కనుక లైక్, షేర్, కామెంట్, సబ్స్క్రైబ్ చేసుకోండి. అదేవిధంగా అండ్ ఇప్పుడు ఏదైతే ఈ వీడియో చూస్తున్నారో ఈ వీడియో తర్వాతనే ఇంకొక స్లో మోషన్ వీడియో పెట్టాను. ఒకసారి క్లారిటీగా ఫ్లాట్ అంతా చూసుకుంటారని చెప్పేసి మీ అందరు కూడా ఒకసారి చిన్నపాటి క్లారిఫికేషన్ రావాలి కాబట్టి వీడియో అనేది మీతో షేర్ చేస్తూ ఉన్నాను ఫ్రెండ్స్. నచ్చితే కనుక మన ఛానల్ని లైక్ చేయండి, కామెంట్ చేయండి, షేర్ చేయండి. అని అదేవిధంగా ఈ ఫ్లాట్కి ఇంకేమైనా డీటెయిల్స్ కావాలంటే కూడా కామెంట్ చేయండి ఫ్రెండ్స్. మీ అందరితో నేను షేర్ చేస్తాను. ఓకేనా ఫ్రెండ్స్? థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. ప్లీజ్ డూ సబ్స్క్రైబ్ అండ్ నెక్స్ట్ స్లో మోషన్ వీడియో చూసేయండి ఫుల్గా. థ్యాంక్ యూ.